28 ސެޕްޓެމްބަރު 2015 ވަނަ ދުވަހު ރިޔާސީ ލޯންޗްކޮޅުގަ އެއްޗެއް ގޮވާ ހިނގާދިޔަ ހާދިސާގެ ތަހުގީގަށް ނާއިބު ރައީސް އަޙްމަދު އަދީބް ޢަބްދުލް ޣަފޫރު ހައްޔަރު ކުރެވިފައިވާ ވާހަކަ ހިއްސާ ކުރުމަށްޓަކާ. ހަމަ އެއާއެކު ފުލުހުންގެ ފަރާތުން ހިންގަންޖެހޭ އެހެނިހެން ތަހުގީގުތައް ވެސް މިކަމާ ގުޅިގެން ހިންގަމުން ދާ ވާހަކަޔާ. އަދި ހަމަ އެގޮތުން މާލޭގެ މަގުތަކު މަތީގަ ހަމަނުޖެހުން ނުހިންގުމަށާ، އެޒާތުގެ އެއްވެސް ކަމެއް ހިނގާކަމުގަ ވާ ނަމަ، ފުލުހުން އެކަމަށް ވެސް ފިޔަވަޅު އަޅަމުން ގެންދާނެ ވާހަކަ ވެސް މި ފުރުސަތުގަ ދަންނަވާލަން.